నా కోడి కాకినా 3.5 సైజు ఉంటుంది. సంవత్సరం కోడి 3.5 కేజీ ఉంది. ఎంత చెప్పినా 4,000 చెప్పినా 3,800కి ఇస్తాను. 3,800 ఇస్తాను. ఓకేనా. నెంబర్ చెప్తున్నాను 817965659662. ఓకేనా ఫ్రెండ్స్, మనకైతే కడప రెస్టారెంట్స్ అనే వాట్సాప్ గ్రూప్ అయితే ఉంది. గ్రూప్లో వచ్చేసి కోళ్ళు అయితే అమ్మడం కొనడం అయితే సేల్స్ అయితే జరుగుతుంటాయి. ఎవరన్నా ఇంట్రెస్ట్ ఉన్న వాళ్ళు స్క్రీన్ పైన కనబడుతున్న నెంబర్కి వాట్సాప్లో మెసేజ్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం అయితే మన యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఓకే, థ్యాంక్ యూ.